আল্লায় যে মকসদে আমরারে দুনিয়াত পাঠাইছইন, আমরা কিতা আমরার হক আদায় করিয়ার নি? আল্লার হক আদায় করিয়ার নি? বন্দার হক আদায় করিয়ার নি? যেলা আমরা এক মুসলমান হিসাবে চলতে লাগে, চলিয়ার নি? মউত তো সারার আছে, সারায় আমরা একদিন মরতে লাগবো, এই দুনিয়া ছাড়িয়া যাইতে লাগবো। আল্লাহ তাআলা কোরআনো কইরা, "وقضى ربك ألا تعبدوا إلا إياه"। আল্লায় কইরা, আল্লাহ ছাড়া কারো ইবাদত করতায় না। আল্লার ঘোষণা। এর বাদে কিতা কইরা আল্লায়? আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তো বহুত বড় এহসান আমরার উপরে, আজকে দিন পাইছি তান জরিয়ায়। তো আল্লায় কোরআনো কইরা, "وبالوالدين إحسانا", মা বাপর লগে এহসান করিও। "إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما"। মা বাপ থাকি যদি দুইজন থাকি কুনু একজন বুড়া অই যাইন, কেউ দুইজন বুড়া অই যাইন, তারার কুনু মাতো গিয়া কুনু কথার উপরে উফ পর্যন্ত কইতায় না। আর কিতা? "وقل لهما قولا كريما"। মা বাপর লগে যে সময় মাতিতায় তুমি তাইন, নরমিতে মাতিতায়। তো আজকুর তারিখো অলা আওলাদ অকল, আপন নাফরমান আওলাদ অকল, মা বাপে ডাক দেওয়ার লগে লগে মা বাপরে ঝিটকি দি উঠইন।